और आम जनता के जेब पर अब एक बार फिर मार पड़ती नजर आ रही है। जी हां, पेट्रोल डीजल की कीमतों में इजाफे के साथ ही अब अन्य सामग्री की कीमतों में भी उछाल आया है। इस बीच पब्लिक ट्रांसपोर्ट का इस्तेमाल करने वाले लोगों को अब बस किराए में भी बढ़ोतरी का सामना करना पड़ सकता है। अब अखिल असम मोटर परिवहन संघ ने बसों के किराए में 70% की बढ़ोतरी का प्रस्ताव रखा है। बताया जा रहा है कि ईंधन की कीमतों में बढ़ोतरी को देखते हुए बस के किराए में भी बढ़ोतरी का प्रस्ताव रखा गया है। अगर सरकार इनकी मांग नहीं मानती है तो दूर दराज का सफर करने वाले बसों में किराए को बेतहाशा बढ़ा दिया जाएगा। प्रस्ताव के अनुसार अब गुवाहाटी सिटी बस में न्यूनतम किराया 17 रुपए होगा। वही गुवाहाटी से तिनसुकिया जाने वाले यात्रियों को 1,350 रुपए, गुवाहाटी से शिवसागर तक 930 रुपए, गुवाहाटी से सिलचर तक 1,020 रुपए किराया भरना होगा। অসুবিধা হব আপনার ধর এটা আমার ধর একই ইনকাম নাই আমি ইনকাম নহর কারণে আমি ধর হাজার হাজার কাম করে ফেলে আমি অসুবিধা অল্প হব সিটি পাসত উঠিলে আপনাদের আগে 10 টাকা ভরিছিল এটার পর 17 টাকা ভরিব লাগিব কালিলে কিন্তু 10 টাকাই দিছো আজি বা কিমান লাগে কম পোৱা নাই সব বস্তুতে দাম বাড়ি আছে এটা 5-12 বৃদ্ধি সিদ্ধান্ত লৈছে দাম তো বেশি ভাড়াটো বেশি বাড়িছে আসলে ভাড়া বাড়াব নালাগিছিল পেট্রোল ডিজেলের দাম তো কমে কমাব লাগে সেইটাই কথা অসুবিধা আর কেন অসুবিধা আর বহুত অসুবিধা হয় আমার অকল খাওয়া খাদ্য তো দাম তো বাড়িব সব বস্তু দাম বাড়িব না বুঝে গতি আসলে ইন্ধনের দাম তো কমালে সব বস্তু দাম কমে যাব কেবল সিটি বাসে নহয় দূরনি বতিয়া জি বাস সকলতে সবতে হ্যাঁ তেলের দাম বাড়ে সব বস্তু দাম বাড়িব সেইটাই কথা 70% বৃদ্ধি সিদ্ধান্ত লৈছে প্রস্তাব লৈছে যথেষ্টখিনি অসুবিধা হ'ব প্ৰথমতে আমি যেহেতু ষ্টুডেণ্ট হয় পইচাটো ইনকাম কৰা নাই তো আগতে যেতিয়া প্ৰথমতে 7 টকা আছিলে এতিয়া 10 টকালৈ বৃদ্ধি হৈয়ে আছে কিন্তু আগলৈ যদি আৰু 17 টকামান হয় আমি যথেষ্টখিনি অসুবিধা পাম লগতে তেলৰ মানে বৃদ্ধি হোৱাৰ লগে লগে বাকী যিমানবোৰ বস্তু থাকিব সেইবিলাকতো বৃদ্ধি হ'বই খোৱা লোৱাৰ পৰা আদি কৰি গোটেইখিনি বৃদ্ধি হৈ যাব সাধাৰণ মানুহ কেনেকৈ চলিব এতিয়া তো মানে সাধাৰণ মানুহৰ কাৰণে বহুখিনি সমস্যাৰ সন্মুখীন হ'ব তেওঁলোক আমিও হম আমিও সাধাৰণে মানুহ সাধাৰণ জনতা হয় তো সমস্যা বহুখিনিয়ে হ'ব আৰু অসুবিধাটো বহুতখিনি হ'ব যিহেতুকে আমি ডেইলি আপ ডাউন কৰোঁ এনেকুৱা किसी भी कीमत पर मोटर परिवहन संघ बस किराए में बढ़ोतरी नहीं कर सकता। अखिल असम मोटर परिवहन संघ के बसों के किराए में 70% की बढ़ोतरी का प्रस्ताव माना नहीं जा सकता, यह स्पष्ट कर दिया है परिवहन मंत्री चंद्रमोहन पटवारी ने। जी हां, सिर्फ यही नहीं, मंत्री ने यह भी साफ कर दिया है कि अगर कोई भी वाहन यात्रियों से ज्यादा किराया लेती है तो परिवहन विभाग को इसकी शिकायत की जाए। शिकायत के आधार पर वाहन का लाइसेंस रद्द कर दिया जाएगा। कुल मिलाकर बसों के किराए में बढ़ोतरी नहीं होगी। परिवहन मंत्री ने ये साफ कर दिया है। তেওঁলোকৰ এপিলটো আমি মানি লোৱা নাই নহয় আৰু বাস ভাড়া বৃদ্ধি কৰিব নোৱাৰিব এতিয়া তেওঁলোকৰ এপিলটো কৰা মানে বাস ভাড়া বৃদ্ধি হোৱা কথা নহয় তেওঁলোকে যিয়ে ফৰ্মুলা নিৰ্দেশীয় কাৰণ আমি বাস ভাড়া তেওঁলোকক মাজতে এছেম্বলিত আমি আপোনাৰ জানে যে যোৱাবাৰ চৰকাৰৰ সময়ত আমি এছেম্বলিত আমি বিষয়টো আনি পেলাই আমি বাস ভাড়া বৃদ্ধি কৰিছোঁ পেট্ৰল ডিজেলৰ মূল্য বাঢ়িছে এইটোতো সদায় ইমান বাঢ়ি নাথাকে এইটো কমিব যিদিনা পেট্ৰল ডিজেলৰ দাম কমিব তেতিয়া ভাড়াটোতো কমাই নিদিয়ে কথাটো কৈছোঁ সেইকাৰণে বাছ ভাড়া বৃদ্ধি নহয় নাই বেছিকৈ লোৱা আপোনালোকে আমাৰ তথ্য দিব আমি ব্যৱস্থা লওঁ আমি আনকি আমাৰ কমিশ্যনক আমি ইমান পৰ্যন্ত অথৰিটি কৰি দিছোঁ যে কোনোবাই যদি প্ৰমাণ সহকাৰে বাছৰ ভাড়া বেছিকৈ লোৱা প্ৰমাণ দিব পাৰে আমি তেওঁলোকৰ যিখন মানে ৰেজিষ্ট্ৰেশ্যন আছে গাড়ীৰ আমি ৰেজিষ্ট্ৰেশ্যনৰ কেঞ্চেল কৰি দিম চৰকাৰে যেতিয়ালৈকে এই বিষয়টোৰ ওপৰত সিদ্ধান্ত নলয় তেতিয়ালৈ ভাড়া বৃদ্ধি কৰিব নোৱাৰিব।